চুমকি, চুমকি, ও চুমকি, বুঝলাম না। ও চুমকি, চুমকি। দেশো আইলে কিতা কইয়া আওয়া লাগবো নি বারবার? না গো, ইলান কুন্তা নায়। আসলে তুমি ভুল বুঝরায়। তুমি যদি আমারে কইয়া আইতায়, তে তো আমি আব্বা, আমার ভাই, আমি, আমরা তিনোজন এয়ারপোর্ট গেলাম অনে তুমারে রিসিভ করাত। বাপ ভাই লইয়া বউত গেছো গিয়া, এয়ারপোর্ট থাকি আমারে লইয়া আইছো, বুঝছো নি? আর যাওয়া লাগতো নায়, অখন আমি একলা আইতাম পারি। কিতা গো, তুমি দেখি আমার লগে ইলান রাগসুগ করিয়া মাতরায়। কিতা অইছে তুমার? কুনু সমস্যা নি? হ্যাঁ? আমি রাগসুগ দেখাইয়া কই মাতলাম? কিতা মাতরায় তুমি? তুমার লগে কিতা খালি বারবার মিষ্টি মিষ্টি মাতা লাগবো না কিতা? আমি যা বুঝার বুঝিলিছি, তুমি কিতার লাগি আমার লগে ইলান মাতরায়। তুমি বাক্কা জাগা জার্নি করি আইছো তো অতার লাগি। আও, ঘরো দিয়া আও, আমি লইয়া ইগু ধরিও না, ইগু আমি লইয়া যাইমু নে। ইগু সামান আছে। ইয়া মালিক, আমার আব্বাজান আইছইন, ও বাবা রে, ও বাবা। কি আইলা, কি আইলা, আমার এটা? এই, এই, কিতা অইছে? ও দামান, গলা মিলতাই না নি? গলা মিলতাই না নি? এই, তোর লগে গলা আর বুক কেমনে মিলতাম? হারছিলে তো আমারে জাপটা মারি ধরিয়া আমার অত টেকার কুট নষ্ট করিয়া। ঘামর গন্ধে তো কান্দা ভিড়া যার না। ও গুলাম বাচ্চা, আমার দামান সাত সাগর তেরো নদী পাড়ি দিয়া আইছইন, কত দামি কুট লাগাইয়া, কত দামি শার্ট লাগাইয়া, তুই কুন বিবেকে, এক জরা কাণ্ড জ্ঞান তোর মাঝে নাই। আইয়া জাপটা মারি বুকুর লগে বুক, আমার দামান্দর লগে মিলাইলে, খোফাচক দামান, এনিথিং কুনু রং অইতো না। এরে গো, তুমি গুসা করিও না, তুমি তো জানো হে কিলান। এই পাগল, তোর দুলাভাই অতখান দূর থাকি জার্নি করি আইছইন, এখন গলা মিলানির কি দরকার? তাইন গিয়া ফ্রেশ অউক্কা, পরে তো তুই তোর দুলাভাইর লগে ঢং তামশা যা কিছু করবে নে। তুমি রাগ করিও না, বুঝছো তো, আর তুমারে দেখিয়া হে খুশিতে কিতা করতো পাগল অই গেছে। না বে, আফানি। হ্যাঁ? আমি বুঝিলাইছি, আমার দুলাই আগর দুলাই রইছইন না। আগে আইয়া হারলে কইতা, আমার ই দুনিয়াত কেউ নাই, আমার একমাত্র ভাই আছিল। অখন তানর কুট এগু নষ্ট অই যিবো করি, আমারে গলাত নিছইন না। দূর পাগল, ইতা কুন্তা না, ইতা কিতা মাতস? এরে গো, আও, ঘরো দিয়া আও। আইতে না আইতেউ দেখা যার ভাইর বইনর সবর একবারে শুটিং করা আরম্ভ অই গেছে। হ্যাঁ, নাটক আমার। ও দামান, অত তাওয়া গরম কেনে না, কফিলর লগে কুনু মাইর দরবার করিয়া আইছো বাংলাদেশো? আরে, এনিথিং কুনু প্রবলেম অইছে? বুঝলাম না। দামান্দর কানে এনিথিং প্রবলেম অইছে রে। ও আব্বা। হ্যাঁ? তোমার ব্যবসার দিকে বুঝলাম না, আমার কপালো কিতা আছে। দূর বেটি, এক মাত মাতলে। কই থাকি প্লেন চড়িয়া আইছে, কেমনে থাকি কেমনে গড়িয়া আইয়া উঠছে আকাশো। মাইন্ড ঠিক আছে নি দামান্দর? ইতা এমনে ঠিক অইবো। কত বই রেস্ট লইলে। যা, যা, ঘরো যা, ঘরো যা, ঘরো যা। যা, যা, বেটারে দেও, বেটারে কুন্তা দেও, তা কাপড় চোপড় খুলতে কও। ইয়া মালিক, হাউ যে মনে হয় ইন্টারন্যাশনাল প্রবলেম অই গেছে। আস্তে আস্তে। এই, আয়। না, যাইতাম না। কেনে যাইতে না? না। আয়, আয় বাবা, লগে। না, যাইতাম না। কেনে যাইতে? না। কেনে? ইতা বুঝো না নি? ও বেটায় প্লেন চড়িয়া আইছে, আসমানে দি কেমনে থাকি কেমনে গড়িয়া গিয়া আইছে। ইতা মনে করিলাও, ঘুরি ফিরি দুলাভাই তুমার, এক গাছর বাকল আর গাছো লাগে না, বাবার লগে বাঁচো। জোর করলো বেটায় জিও করিয়া, মালিক, how international problem. এই, এই, আমার উপরে গাড়ি তুলে থানা করলাম, এই, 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 আমি মানুষ বে মানুষ। এই, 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 ওরা গাড়ি, ওরা, এই, এই, না করলাম, এই, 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 গাড়ি তুলিস না, তুলিস না, পুলিশ। দূর হ, দূর হ, ও ভাই যা, ও ভাই তুই উঠে আছে। যা, ও ভাই যা, যা। কিতা বেটা, এই, কিতা অইছে? এই, চাচা, চাচা, আমার বাঁচাও, বাঁচাও, বাবা, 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 তুমি যা, বুঝা মনো গাড়ি চলে, যা বাবা, ওই তো। এ বেটা, খাড়া বে। হ্যাঁ? এই। দিনো গাড়ি চুপ নি আই। এই, হায় রে, হায় রে। কিওর গাড়ি চুপ? হ্যাঁ? ও বাবা। কিতা খাইরা? গাঞ্জা, গাঞ্জা। বাবা, কও না, না, আমারে থুড়া খাওয়াইতা, খাইলে বেদনা থুড়া কমলো নে বা। তুই খাইতে নি? বন্ধ কর। ইয়াল্লা। বাহ, মারিলিছে রে, মারিলিছে। মারিলিছে রে। এই, এই, কিতা অইছে? কিতা অইছে? ওই দেখো, ওই দেখো, ও হে মারের আমারে। দূর বেটা, আমি মতি মিয়া বেটা। দেখরায় নি বা মতি মিয়া, ইগে দিনো খাইলিছে, দিনো খাইয়া কি জাতর মাতলামি করে দেখরায় নি? ও বাবা, গাঞ্জা খাইলে কিতা অয় বা? তোর মাথা অয়। আমার মাথা অয়? আমার মাথা নি জাগাত আছে। জাগাত তাইলে আরেকটু বড় অইবো। ও, তে তো বালা বা, ইতা খানি মনে অয় বালা। অয়, ঠিক আছে, বালা অইবো। ও আলী মিয়া, তুমার ফুয়ারে এক টান দেও, খাইয়া দেও কে কিলা লাগে। দূর ও মিয়া, কিতা মাতো, কিতা, এই, এই। দেখো, হালত দেখো, গন্ধ একবার লইলিছে। হর, ও ভাই, হর। ওই, শালার বইন, আমার তুই আগে তো গাড়ির সামনে, মরণ যাত্রার সামনে তুই গেছো। আমি মরলে তুমি তাইন ফাঁসবায়। তুমি ঠেলা মারি গাড়ির তলে আমারে ফালাই আমার জানে মারি দিছো। বাবা, তাইন দেখি এখনো আইলা না, কোন সময় আইতা? আইবো বেটি, বাগনা আইয়াও ফোন দিছে, আওয়ার পথে আছে, বাগনা আইবো। ও বেদনা, তুই একটু আটিয়া গিয়া দেখোস না কেনে, তোর মনাই ভাই আইছইন নি? আমার অউ তো নাই, লিয়া যাইতাম নি? তোমার এক তো নাই, 12 মাস বেদনা, কুনতা কইয়া আনলেও তো নাই তো নাই। কই গেলা বাগনা মনাই? বিদেশ তনে আইছইন যেহেতু, আইবা নে, চিন্তা করিস না বেটি। কোন সময় আইতা তে? তাইন আমারে ফোন দিয়া কইলা বাংলাদেশো আইছইন। কোন সময় বাড়িত আইতা? আমার কুনতা ভালা লাগের না। আফাই গো, মজার মজার কুনতা রান্ধো, দুলাভাই নু আইত দিয়া। ধুর, দুলাভাই কইস না, আমার শরম করে। ও বেটি মাই, শরমাইলে অইতো নায়। তুমি যেলা বেটারে বাড়ি পর্যন্ত আনতে অইবো। আব্বা, তুমি চিন্তা করিও না, ই বিষয়ে আমি ঠিক আছি। তানরে হউঘাট থাকি অউঘাটো কিলা আনা লাগে, ইতা আমার জানা আছে। ইখান তো আমি বুঝরাম বেটি, তুই পারবে। আফাই গো, দুলাভাই কিতা আমার লাগি মোবাইল আনবা নি? বাবা জাতি অইলে অইতো না, টাচ স্ক্রিন আনা লাগবো। সবতা আনবা, তুই দেখবে নে। আমি তো তানর অপেক্ষা কররাম। সুমনা? ইয়া, দুলাভাই। ও দুলাভাই। ওই ভালা আছি। বেদনা কিতা রে, ভালা আছো? বাগনা আইছো নি বা? মামা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি আপনি? ও বাগনা, ভালা। ধরো। বও, বাগনা, বও। না, না, মামা, বইতাম না। ইয়া আল্লাহ, কিতা করা? শরীর ভালা নি আপনার? ও ভাই। ভালা। ঠিক আছে, তে আপনার? যে বড় মোবাইল। এরে। দুলাভাই, খালি আমার লাগি নি? তোমার লাগিও আনছি, তোমার লাগিও আনছি, বুঝছো নি? আর একটা জিনিস আমি আনতা পারছি না অখন, আমি পরে আনমু। কিতা আনতে পারছো না? তুমি যে সোনার চেইন আর ব্রেসলাইটর কথা কইছো না নি, সোনার চেইন আর ব্রেসলাইট আনতা পারছি না। ইয়া আল্লাহ রে, ও আমার ফুড়ি গুতার বড় খাইশ আছিল রে বা, সোনার চেইন ফিনতো। ও কিতা কইলা তুমি? আমার লাগি সোনার চেইন, সোনার ব্রেসলাইট আনছো না? তে তুমি দেশো কিতার লাগি আইছো আমারে কও? আমার মামুর ঘরর বইন অকলতরে আমি সবতা কইছি, তারা বিশ্বাস করছে না। আমি পরে কইছি তাইন দেশো আইয়া হারলে আমি তুমরারে ভিডিও কলে দেখাইমু। এখন আমি তো তারার গেছে শরম পাইলিছি। হ্যাঁ, তুমি তো দেখাইবায়, কে কইছে দেখাইতে পারতায় নায়? আমি তো বিদেশ থাকি আনছি, অখন অইছে কি আমি ঘর থাকি আর কি লইয়া আইতাম পারছি না, বুঝছো নি? বুঝরায় তো, বউয়েও একটু যায় ঝামেলা করে, আমি রাইতো আনিয়া দিলাইমু তুমারে ইটা। ইয়া আল্লাহ, ইয়া আল্লাহ, অখান নি, তে তো তুমি দেশো সবতাউ লইয়া আইছো, খালি তুমার ডাইনি বউর লাগি তুমি আনতে পারছো না, তে তুমি রাইতো আনিও। ইয়াল্লা। আল্লাহর ভাই, খুশির ঠেলায় নানি তোর বুকুত মারিছি। ও দুলাভাই, ইয়াল্লা, জানান না। ও দুলাভাই। ইয়াল্লা, ও কিতা করলায় তুমি? ও বেদনা, বেশি জোরে দুফাইছো নি রে ভাই? না, না, এ দুখ পাইতো নায়, হে এমনু বেমারি। ও বেটি, বেটারে লিয়া, বাগনারে লিয়া ঘরো যা রে পুত। ও বেটা, আয়, আমার লগে আয়, থুড়া বাজার করি আয়, আয়। এরে, আও ঘরো, আব্বায় বাজার করি লইয়া আউক্কা। হ্যাঁ ভাই, দুলাভাই রে, আমার মোবাইল দিলাইতা। মোবাইল তো আছে, ও মোবাইল তো নিবে নে তুই পরে, তুই আব্বার লগে বাজারো যা। আইও, আইও, আয়। না, আমি যাইতাম না, আমি অনো বইমু রে। তুমি যাওগি বাজারো, আমি অনো বই। হ্যাঁ। আব্বা। এ বেটা, বুঝলে না ভাই, উঠ। আয়, বাজার করি আয়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এরে, তুমি কিতা শরমাইরায় নি? না, শরমাইতাম কেনে? ইয়া আল্লাহ, ইলা শরমাইলে অইবো নি? তে প্রেম করবায় কিলান? না, ঠিক আছে, শরমাইরাম কই, একটু আনইজি ফিল করাম আর কি, আর কিছু না। ইয়াল্লা, তুমি আনইজি ফিল কররায়? দেখি। ইয়াল্লা, ইয়াল্লা, তুমার বুকে যে কাঁপা কাঁপের। ইয়াল্লা, তুমি দেখি পুরা ঘামি গেছো। না, ঠিক আছে। আও, ঘরো আও। অখানো বই, বাতাস লাগবো। আও না, ইলা শরমাইলে অইবো নি, আও। কিতা চিন্তা করো? না, কিছু নায়। ও তো এমনে বই রইছি। যদি কুনতা চিন্তা করে, বিলাই কোথায় গেছেন? না, তাইন একটু বার অইয়া গেছইন। বাংলাদেশ ইন্টারন্যাশনাল হাউসে পরিণত অই গেছে। খালি অ্যালার্জি, ইন্টারন্যাশনাল হাউস। ও বাবা। কিতা রে? ওরে, তুমার ফুড়ি অনো বইয়া বইয়া কিতা চিন্তা করের বা? আমারে কও না। কিতা চিন্তা করের গো মাই? এনিথিং রং না এনিথিং প্রবলেম? কুনু প্রবলেম নায়। আসলে অইছে কিতা, তাইন দেশো আইলা, ঘরো একটা মিনিট বইলা না। ব্যাগটা রাখিয়াউ তাইন কিতা একটা ব্যাগ লইয়া নানি কুন সময় বার অইয়া গেছইন, অখনো আইরা না, অউ একটু চিন্তা অর আর কি। ইয়া, আস্তাগফিরুল্লাহ, ও বেটি। ও বিনা পুঞ্জির চিন্তা লইয়া মাথার বেরেন খুয়াইলিরায়। ইতা বিনা পুঞ্জির চিন্তা। মানষে কত জাতর ধন সম্পদ লইয়া চিন্তা করের, ইতা চিন্তা তুমরার মাথাত নাই। বেটায় মনো কয় কার সামান লইয়া গেছে। ও একটু লেট অর, কিবা গ্যাদারিং করিয়া আইবো। ই কিতার লাগি এনিথিং প্রবলেম আমরার মাথার মাঝে? দূর রে বাবা, তুমি সামথিং সমস্যা। খালি এনিথিং সমস্যা, এনিথিং সমস্যা করে হায়। 10 গুণায় 5 গুণায় মাত্র এগু বাচ্চা বইন জামাই। চিন্তা করতে না কি কি করতো। আর তুমি আর এসো না। মাই গো মাই, বিছনাত উঠিয়া লে, ও আফজল ফুত, তোর মার কথা খালি মনে পড়ে, তোর মার কথা মনে পড়ে। তোর মার মুখে দিলে খাবাইতে পারি, কি সুন্দর। আচ্ছা, অইছে, বাদ দিলাস না, আব্বার লগে ইতা করো না। আব্বা, আও ঘরো, তানর অপেক্ষা করিয়া লাভ নাই, তুমার কান্দে বাদ দিলে। এ ভাই, আয় ঘরো আয়। ও বেটি, ভাত তো খাইমু বেটি, ই তো দেখা যায় আরেক টেনশনো ফালাই দিলে। আমার দামান্দে কিতা ঘরো কুনতা খাইয়া গেছইন না নি বারইয়া? ও বাবা, তাইন খাইতা কিলান, তানর আতো তো ই সময়ও নাই। তাইন ঘরো ঢুকার লগে লগে লাগেজ থাকি ব্যাগ একটা বার করলা। আমি কই মনো তাইন কিছু খাইবা, আমি দৌড়িয়া আনি আগে পানি দিছি। তাইন আমার আতর পানিটা পর্যন্ত খাইলা না। হন হন করিয়া বারইয়া গেলাগি, মাতাইলাও না আমারে কুনতা। ও বাবা, তানর ইতা চালচলন আমার ভালা লাগে না। আমার কিতা কিতা করের। ও সোনারি, ও পর্যন্ত নি? আরে বাবা, ও কথা কি আর কি করি না? আমার বইনে কিতা কয়, তুমারও কিলো মুখে হারা। তুমার এনিথিং প্রবলেম গুলাম বাচ্চা, খানোখা টেনশন করা, ইতা বিনা পুঞ্জির টেনশন। ও কুন আজাবর মনো কয় মালেক যারা সামান আনিছিল, কিবা ফন্দি পাগল করি লইছে। ও দামান্দে দেওয়াত গেছে, আমার দিলে ডাকের। আমি একবার তুমার তানর জন্মর আগে বিদেশ গেছলাম, এক আজাবর মতব্বিরত খাজুর এক প্যাকেট আনিছিলাম। ইয়া আল্লাহ, দেশো আওয়া বাদে ফোন দিয়া পাগল করি দিলাম। বুঝা যার তার খাজুরর প্যাকেট আমরা খাইলিমু, ও বাদে দিয়া আইতাম, ওটাই পাইছি আমার দামান রে। যা, যা, বাদ দো, বাদ দো, বাদ দো। এই, আয় ঘরো আয় রে ভাই, বাদ দে। ইয়াল্লা, হুনলাম কিয়ামতর আগে সূর্য আধা তুফরি আইবো, অখন দেখা যায় আসমান নামি গেছে। লামবো না নি, আসমান ইসমান নামি যার, খালি মাইনষর পাপে, খালি মাইনষর পাপে। যে পাপ কররা আল্লার বন্দাইন্তে, আমি আইবার চাইতাম না গো। এ ভাই, তুমি তুমার কুন মার বাড়ি? ও ভাই, তুমি নিকট? আস্তে আস্তে এনিথিং প্রবলেম দি। আস্তে আস্তে এনিথিং প্রবলেম। তোর পিছে টানে। এই সুমনা, সুমনা, তোরে লইয়া আইজ করতাম নয়া সূচনা। আয় সুমনা, আয় সুমনা। ও মিয়া, কিতা অইছে? তুমি ইনো কিতা লাগি আইছো? হ্যাঁ? হ্যাঁ? কিতা লাগি আইছো? দরকার আছে। কিতা? ইয়াল্লা, ইয়াল্লা, তুমি ইনো কিতা লাগি আইছো? ঘরো যাও, ঘরো যাও। ঘরো যাও, ঘরো যাও। তুমি আমার বাড়ি থাকি যাও। তুমি আইছো কিতা লাগি? বারাইবার লাগি আইছি না। তুমার অন্তরা হামাইবার লাগি আইছি গো সোনা। তুমারে আমি 100 বার 100 দিন কইছি, তুমি আমার বাড়িত আইতায় না, তুমি আমারে সাতাইতায় না, তাও কিতা লাগি আমারে সাতাও? কিতা কইলায় গো সুন্দরী ললনা? আমার লগে করছো পয়লা ছলনা, আর অখন কইরায় কিতা? আমি আইতাম না। আছলাম কোটিপতি মতই খান, তোর প্রেমো পড়িয়া আমার মনটা অইছে খান খান। অখন হুন, যারে আন্দর মহলা হারাইছস, তারে তো চিনি, আর মতই আইলে মতইর লাগি জাগা নাই, ইগুরে জাগা কিতার লাগি দিছস, তারে তো চিনি, আমরা গাঁও গ্রামের ফুয়া হে। বার কর, এই মনাই, বারা, বারা। মতই ভাই, তুমি কিন্তু অখন বেশি মাতরায়, তুমি আমার বাড়ি থাকি বারইয়া যাও। দিনো কিতা খাইয়া আইছো নি? খাইয়া আইছি না, না খাইয়া আইছি। কি জাদু জানো রে ময়না পাখি, কি জাদু জানো? আচ্ছা, আমারে কছাইন, কুন কৌশলে মনাইছানরে বিদেশ তনে আনলে দেশ? মতই ভাই, তুমি কিন্তু বেশি মাতরায়। তুমি আমার বাড়ি থাকি বারো, বারো, বারো কইছি, বারো। ধাক্কা দিবি না, ধাক্কা দিবি না রে, ধাক্কা দিবি না, দেখিস। বারো কইছি মতই ভাই। আরে, ওরা খারে পাইছো। মতই ভাই। ও বন্ধু, বাহির অইয়া আও রে, দরজায় মতই খান খাড়া। আরে, ও মনাইছা, আমার একটা জিনিস বুঝা, তুই তো বইতে থাকবো। ইকানো খাট টানে আইলে, কিতার লাগি আইলে? না, আমি এক দরকারে আইছি। তাইন আইতে পারইন না নি? তাইন তো এমনিও আইতে পারইন। না, তুমার আব্বার গেছে আইছি আমি। অবশ্যই আমার আব্বার গেছে আইছি। মেয়েরার মনর ভিতরে ঢুকিয়া ছানা বানা করি আইছি রে, কুনু লাভ নাই। হুন মনাই, তুই আইছস যেনে, তুই আইছস না, তাই টেকনিক খাটাইয়া তোরে আনতে পারছে। বহু জাদু জানো রে ময়না পাখি, বহু জাদু জানো। তুমিও কিচ্ছু বুঝো না, ফট করি বারই গেছো। এখন কিতা অইবো? আমি যাই কি? না, না, তুমি এখন যুদি যাও নানি, বড় একটা ঘটনা ঘটি যাইবো। এক কাম করো, তুমার আতো টেকা থাকলে নানি, তুমি তারে টেকা দিয়া নানি, একটা ব্যবস্থা করো, তাড়াতাড়ি করো। মতই ভাই, তো কিতা অবস্থাতে, বালা আছো নি তুমি? আর বালা থাকতে বাইরে দিলায়নি। আচ্ছা, মনাই, তুমি তো বিদেশ আছলায়, বিদেশ তনে আইছো, বউত টাইম যাইতায়। আচ্ছা, আমার একটা কথা কও চাই, তুমি কেনে আইলায়, কুন টানে? আর আইতায় না কেনে রে ভাই, এটা যে জাদু জানে, মন্ত্র, মন্ত্র, মন্ত্র দি সুম আকাশা কামরুল কামাখ্যা অইয়া তুমারে হাওলায় আনিছে। ডেঞ্জারাস মেয়ে ইটা, ডেঞ্জারাস মেয়ে। মতই ভাই, তুমি ইতা কিতা মাতরায়? এখনো সময় আছে, বাড়ি থাকি বার অইয়া যাও। যাইমুগি গো ময়না পাখি, যাইমুগি। টাকার লাগি আইছি না। তবে মনাইরে একটা কথা কই রে ভাই, মনোযোগ দেও। এই ঘাটো কেউ কিনারা লাগাইতে পারে না। কত বিদেশি আইরা, দেশি আইরা, যাইরা, কিনার পাইন না। আচ্ছা রে মনাই, তুই যেন আইলে ই ঘাটো, কুন হিসাবে আইলে? হিসাবটা আমারে একটু বুঝাইয়া কও চাই। মতই ভাই, বুঝছি রে ভাই, যে অইছে কি, ধরো, তুমি কিছু খাইলিও, আমি তুমারে টেকা দেই। টেকা দিয়া মতই মিয়ারে কিনতে পারতা না। শুনা ভাই, এই বিষয়টা কেউরে কইও না, বুঝছো নি? কেউরে কইও না। কইতাম নায়, কইয়া তো আর লাভ নাই, কইতাম নায়। হ্যাঁ। ওরে ময়না পাখি, আমার সামনে সাধু, জানো কতই জাদু। তুমি অইলা বাংলার বধূ আর নাইলে কদু। আইয়া। ও, এরে, মতই ভাইরে তো ডর করে দেখি, এখন কুনু কিছু অইবো না। তুমি ডরাইরায় কিতার লাগি? না, আর কিতা অইতো? কিচ্ছু অইতো না। তুমি টেনশন করিও না, আমি আছি না নি? তুমি তো আছো, এখন যদি নানি আমার বউরে যদি মতই ভাই গিয়া কইন, তে বুঝো না নি? ও কিতা কও তুমি, হি? তুমি কিতা আমারে বিয়া করতায় না? তুমারে তো বিয়া করমু, তুমার লাগি তো আইছি দেশো আমি। আর তুমার বউ থাকা সত্ত্বে তুমি আমারে বিয়া করতায় কিতা? না, না, আমি তো কইছি নি, তাইরে ছাড়ি দিমু, ছাড়িয়া তুমারে বিয়া করমু। হুনো, ই বিষয়টা যদি তুমার বউয়ে জানে না নি, তাইলে ঘরো একটা বেজাল লাগবো। পরে তো তুমারে এমনেউ ছাড়িয়া যাইবোগি, আর তুমি আমারে বিয়া করি দিবায়। আচ্ছা, ঠিক আছে। হ্যাঁ। তে আমি যাইগি? তুমি যাইতায় কেনে? আব্বা নু বাজারো গেছইন। আচ্ছা, অখন আমি খাইরাম না কিছু। দুপুরে ভাত খাইয়া যাইতায় না নি? পরে খাইমু না, যাইগি? আচ্ছা, তুমি খেয়াল করি থাইকো। আচ্ছা, ওকে। এরে, রাইত আইও। আমি তুমার লগে অপেক্ষা করমু। রাইত বুঝলাম না। আচ্ছা, আইমু নে, আইমু। যাও। ওকে, যাইগি? যাও। যাই হোক, পটাইছি যে অখানউ বেশি। এমন যন্ত্রণার মাঝে কেমন করে বাঁচি গো, এমন যন্ত্রণার মাঝে কেমন করে থাকি গো। শুনছনি গো প্রাণ সজনী বাঁশি বাজে কই গো, শুনছনি গো প্রাণ সজনী বাঁশি বাজে কই গো, এমন যন্ত্রণার মাঝে কেমন করে রই গো, এমন যন্ত্রণার মাঝে কেমন করে রই গো, এমন যন্ত্রণার মাঝে কেমন আমি তো বড় যন্ত্রণার মাঝে। কিতা বে, কি যন্ত্রণা? তুমি গান গাইরা। কি? তুমার দামান্দরে কোন সময় থাকি কল দিরাম, না কলটা ঘুরাইরা না রিসিভ কররা। এখন তো আমার চিন্তা অর, একটু বার অইয়া দেখো না। না, এখন আমারও এনিথিং প্রবলেম করের। দামান কই গেল, কই অইল। এক গ্লাস পানিও খাইলা না। কুনু কিছু খবর নাই, আল্লাহ। এরে, ও সাই। কি হইছে? কই আছলায় তুমি? তুমার ফোন কই? তুমারে আমি কোন সময় থাকি ফোন দিরাম? তুমি আছলায় কই? বুঝলাম না একটা বিষয়। আমি ফোন ধরছি না, অখানর কিতা কৈফত দেওয়া লাগবো নি? আর কই গেছলাম, অখানর কিতা কওয়া লাগবো নি? হ্যাঁ? ইয়াল্লা, ইয়াল্লা। কিতা অইছে? না, দামান কইতাম তো, এটা এনিথিং প্রবলেম। কিতার প্রবলেম? সামান দিয়া আইছো নি? কিতার সামান? খেজুর। জি, জি, যার লাগি আনছলাম, তারে দিয়া আইছি খেজুর। তুমি কই গেছো না না গেছো, তা আমার দেখার বিষয় না। কিন্তু তুমার চাল চলন আমার ভালা লাগের না। একটা কথা মাথাত রাখিও, আমার আফরকে যদি আমারে কেউ ঠগায় না নি, আল্লার কাছে দায়ী থাকবো। কিল্লা রে সোনা, মানষর চাল চলন আজকাল খুব ভালা লাগের না। ইতা আমার কাছে দেখিলেন কিলেন নাকি? আফজল, মাততে মাততে আনি বেশি মাতিস না। লাগাম ছাড়া যুদি মাতস না নি, ঠাস করি গালো বুয়াইমু কিন্তু। ইয়া মালিক এ, এ মাজর ঘরর বুয়াই আফজল। 100 দিন উঠিয়া কইছি বিনা পুঞ্জির মাত মাততে না। এমন মাত মাতস কামো লাগে না, কুন্তা না বেড়াছেড়া লাগাই দে। তুমিও গো মাই কম নায়। আমার দামান আইতে না আইতে এনিথিং প্রবলেম লাগাইছো। তুমরারও খাইছত খারাপ কপাল তোর জাত, তোর মারখান বেলতে তুই দামান, ফুড়িয়ে বুঝের না, এ বুঝের নি। তুমি যে সাত সাগর তেরো নদী পারি আইছো বেইমানে। আপনার ফুড়িয়ে যদি বুঝে না, তাইলে আপনার ফুড়িরে এখনো সময় আছে বুঝাইন। আমি কিন্তু বেবুঝ লইয়া চলতে পারতাম না। কিতা কইলে? আমারে ভালা লাগের না, আমি বেবুঝ। ও আচ্ছা, আমি এখন তুমার কাছে বেবুঝ অইগেছি। কেনে, কুনু বুঝদারর জ্ঞান পাইছো না কিতা না কও? আমার বাপে তো তুমারে বিদেশ পাঠানির পর থাকি দেখরাম তুমার চাল চলন, কথাবার্তার সব কিছুর পরিবর্তন অইগেছে। হিখান অবশ্য ভালা, মানুষ কথায় কয় না নি, কম পানির মাছ যদি বেশি পানিত পড়ে, ঠাপুস টুপুস করে, অউ অবস্থা এখন তুমার লাগের। খবরদার কইরাম, আমার লগে বেশি উচ্চবাচ্য কইরো না। কিতা কইলায় তুমি? যেমনে মারমু। ইয়াল্লা, ইয়াল্লা, দামান, দামান, এনিথিং প্রবলেম। সব জাগাত মাথা গরম করইন না, বুঝতায় নি? কুনটা নি আপনার ফুড়িয়ে কিতা মাতের? আপনার ফুড়িয়ে মাতের কিতা? তুই বলাই তো। ইয়াল্লা, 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 যে আগুন লাগছে, একটা মোমবাতি মচ্ছি তো মানলাম। আব্বা, তাইন অউ কুন ব্যবহার করিয়া গেলা আমার লগে? আয়। রে হায়, বুঝরায় না বেটি। অত চিন্তা করো কেনে? গুড্ডি যখন আকাশে উড়ে, সুতা টানি টানি লুজ করি দিতায়। এর বাদে যখন আরো যায় না নি মনে অইলে আরো টানি টানি লুজ করি দিতায়। যখন বালা লাগতো না, তখন টানি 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 আতো আনতায়। যেতায় যেতায় তখন কাইও মন্তাজ আলী, এনিথিং প্রবলেম। তালা লড়াচড়া করো, চাবি বাবার আতো। চিন্তা করিও না, ঘরো যাও। হ্যাঁ? তুই বা? কিতা? আঙ্গুল ধোয়াইবো তোমারে। বাবায় চিন্তা কর। বাবায় ওটা করি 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 তারে শুয়াই। যাও, ঘরো যাও। ঘরো যাও। ঘরো যাও। আল্লাহর দামান, আমি মন্তাজ আলী। তোর দাল মে কুছ কালা হ্যায়। তুমি শিখাইরায় কেনে? তালা লড়াচড়া করলে কিচ্ছু করে না আমি। চাবি বাবার আতো, চাবি বাবার আতো। কিতা গো? তুমি ফোন টিপাইরায় না নি? আমি কোন সময় থাকি তোমারে ডাকরাম? কেনে ডাকরায় কেনে, কিতা অইছে? আশ্চর্য, রাইত কয়টা বাজের? আব্বায় তোমার লাগি বার চাইরা, ভাত খাইতায়। আমি ভাত খাইতাম নায়। ভাত খাইতায় না? ভাত খাইতায় না মানে কিতা? ইতা কিতা হালত লাগাইছো তুমি আমরার লগে? কিতা হালত লাগাইতাম আবার? আমার বালা লাগের না, আমি কইছি ভাত খাইতাম নায়, আমার ভুক নাই, বস শেষ খালাস। অত মাত কেনে? ইতা কিতা হালত লাগাইছো তুমি? কিতা হালত লাগাইতাম? কিতা লাগাইছি আমি? কিতা মাততা চাইরায় তুমি? তুমি চিল্লাইয়া মাতরায় কিতা লাগি? আব্বা ঘরো, আব্বা হুনলে। চিল্লানি তো তুমি লইয়ায়। তুমি এমন ভাব কররায় লাগে তুমি কিচ্ছু জানো না। কিতা জানতাম? হি? তুমি একবার চিন্তা করিয়া দেখো, তুমি গত কয়েকটা মাস থাকি বিদেশ থাকি আমার লগে ঠিকমতো একটা মিনিট মাতছো? তোমারে ফোন দিলে তুমি কামো, তুমি ব্যস্ত আছো, তুমি এই আছো, তুমি তে আমি কিতা ইখন বিদেশ গেছি কাম করাত, না আমি গেছি ইনো বাসর করাত? কিতা বুঝাইতা চাইরায় তুমি? তোমার লগে তো আমি মারামারি কররাম না, তোমারে আমি সুন্দর করি একটা কথা জিজ্ঞেস আমি কইছি অত মাত মাততা পারতাম না, আমি কইছি আমার বালা লাগে না, আমি ভাত খাইতাম না, তো অত মাত কেনে, অত লেস্কার কেনে? আচ্ছা, কিতা লাগি অত লেস্কার? আচ্ছা, বুঝলাম, তুমি ভাত খাইতায় না। তুমি আমারে একটা কথা কও চাই, তুমি আবার আইছো, হুট করি আইছো, আমি তোমার বউ, আমারে তো একটা বার জানাইতে পারতায়। কেনে জানাইতাম না? আমি 100 বার উঠিয়া কইলাম, ইখানো কিতা আমি আইতে পারতাম না নি? তুমি আইতে পারতায়, তোমার বাড়ি তুমি আইতায় না কেনে? তো তোমার বাড়ি তুমি আইতায় ঠিক আছে, কিন্তু অউ কারণে কিতা তুমি আমারে না জানাইয়া তুমি দেশো আইয়া হুটহাট করিয়া বারইয়া যাওগি, আমারে কুন্তা কও না। আমার লগে মাত শেষ করো, মাতটা শেষ করিয়া যাও। আমি তোমার লাগি না খাইয়া বই রইছি, হুনরায় নি? হ্যালো। আর মাতিও না, বুঝছো নি? ঝামেলার বাস্ক ওগুনু চকুর সামনে আছে না, তার লাগি আর ফোন ঠিক মতো ধরতাম পারছি না, বুঝছো নি? কিতা করো? না, আমার পেটো উটো ভুক নাই, বুঝছো নি? অউ যে তোমার ইখানো খাইয়া আইছি, আমার আর খাইতে বালা লাগে না, বুঝছো? না, তুমি খাইও, বুঝছো নি? আমি ভাত খাইতাম না, আমার পেটো ভুক নাই। আর এরে, তুমি নু একটু আগে কইলায় তুমি খাইছো তোমার ভাই আর আব্বার লগে। আচ্ছা, ঠিক আছে, আমি ভাত খাইমু নে। কিতা কররায় তে? তোমার শরীর বালা আছে নি? আর বালা কই থাকি, বুঝছো নি? আমি দেখি কিতা করি। আমি একজনর লগে মাত কথা রেডি করি লাইছি, বুঝছো নি? আমি চাইরাম অউ সপ্তাহর ভিতরে আমি তোমারে বিয়া করতাম। তুমি তো রাজি আছো না নি? খালি দোয়া করিও, বুঝছো নি? ঝামেলার বাস্কগুতা হরিয়া যাইতো গি তাইর তাই। আমি তো বিলকুল সময় দিরাম না তাইলে। কও। ইয়া মালিক, কিতা মাতো আর কিতা কও? তাই কিতার বেজাল করতো? আর তাইরে আমি না ছাড়িয়া কিতা তোমারে বিয়া করিলিমু নি? তাইরে আমি ছাড়মু, তাইরে, তাইর বাপরে, তাইর ভাইরে, বুঝছো নি? তিন লাত মারিয়া নি আমার বিল্ডিং থাকি আমি বার করি দিমু। বার করি দিয়া আমি তোমারে লইয়া সুখর সংসার করমু, বুঝছো? তুমি তো চিন্তা করিও না। ওয়াল, ও এক মাত মাতলা। আমি আর আমার সুমনা থাকবো, বুঝছো? তুমি আর আমি থাকবো। তুই ইনো মিছা মাতরায় কিতা? কও। আল্লাহ মাবুদ। তোমার বাপ্পাই তো আমরার লগেউ থাকবা, বুঝছো নি? আর আমি তো আনিয়া ধরিয়া 15-20 দিন থাকমু, বুঝছো নি? 15-20 দিন থাকমু, এর বাদে তো আমি যাইমুগি, তারারে লইয়া তুমি থাকবায়, তোমার বাপরে লইয়া, তোমার ভাইরে লইয়া তুমি থাকবায়। আর আমি তো যাইমুগি, আমি 6 মাস বাদে বাদে দেশো আইমু, বুঝছো নি? আচ্ছা। তুমারে আগে কেনে পাইলাম না, খালি অখন আমি ফস্তাই, বুঝছো নি? তুমারে যদি আগে পাইতাম, তাইলে ইগুরে আমি বিয়া করতাম না, বুঝছো? অলা সারাটা জীবন তুমি আমার অইয়া থাকবে, হ্যাঁ? কুনু বিষয়ে চিন্তা করিও না, বুঝছো নি? সব তো অইবো না সময় মতো, ঠিক আছে? হ্যাঁ? ও, কল আইছে নি তুমার? আচ্ছা, ঠিক আছে। ওকে, ওকে। এরে, আমারে কল দিবার আগে আগে মেসেজ দিও, ঠিক আছে? ওকে, ওকে। তুমি কেনে? তুমি কেনে কার লগে ফোনে মাতরায়? কার লগে আবার? আমার বিদেশ থাকি ফোন আইছে, কত দরকার। এই! চুপ! একটা মিছা কথা মাতবে না তুই আমার লগে। ই ফুড়ি কে? কোন ফুড়ি কে? তুই যে ফুড়ির লগে ফোনে মাতছস না। আমি কুনু ফুড়ির লগে ফোনে মাতছি না, বুঝছো? মিছা মাতবে না তুমি আমার লগে। ই ফুড়ির নাম তুমি কইছো সুমনা। কোন সুমনা? কে সুমনা? ইটা কিতা মাত? আমরা দুজনের মাঝখানে কে আছে? কইছো সুমনা? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও দামান, কিতা অইছে? কিতা অইছে আপনার ফুড়িরে জিকাউক্কা। তুমি আমারে মারলা। তুমার কাছ থাকি আমি ইটা আশা করছি না। এ বেটি, উবা রাখ। বিষয়টা বুঝি দে। দামান্দর লগে কিতা অইছে? গুতগুতি করস কেনে? Anything wrong? কিতা আর অইতো আব্বা? যে মানুষটার কাছ থাকি কুনুদিন ইতা কিচ্ছু আশা করছিলাম না, শেষ পর্যন্ত তাইন অউ কামটাউ করলা। বুঝলাম না, তুমরার কিতা অইছে? দামান্দও দেখি আমার টাইম কও না, ফুড়িও কও না, খালি গুতুর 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 গুতুর। ও দামান, আমারে খুলাসা করি কও, বিষয়টা কিতা? আপনার ফুড়িরে জিকাউক্কা, কইলাম তো। ইয়াল্লা, সব দোষ তোর বেটি। আমার দামান বালা আইতে না আইতে লাগাইছো গুতুর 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 গুতুর। Anything wrong? করিও না তুমি বাবা ঢং। দেখো না, আমার বইনগুতা কি সুন্দর কান্দে রে বাবা। না, না, সুন্দর না, আমার যে কষ্ট লাগে, আমার বইনগুতা কান্দে। বউ কান্দে তো বেটা। ও তুমি কি? বাবারে কও, বেটা, অখন নাই, কিতা অইছে, সমস্যা কিতা, anything wrong? বাবা, আমার তো কপাল পুড়ে রে বাবা। আমার মনে হয় তানর সংসার আর করা অইতো না। কেনে বেটি? আব্বা, তাইন আমার লাগি দেশো আইছইন না। তাইন মনে হয় কুনু ফুড়ির লগে সম্পর্ক জড়াইছইন। অউ ফুড়ির টানে তাইন দেশো আইছইন। আমি হুনছি আব্বা, তাইন অনো বইয়া নানি ফোনে মাতরা। কইরা আমারে ই বাড়ি থাকি বার করিয়া দিলাইবা, তাইন বিয়া করবা অউ ফুড়িরে, তুমারে আমার ভাইরে সবরে বাড়ি থাকি বার। ইয়া মালিক, মাকাল, মাকাল, মাকাল। দূর মাকালের মুড়ি কুবারি, anything wrong? ই বেটা কিবা কিগির লগে রং নম্বরে মাতে, তোরে তো বালা পাইয়া বিয়া করতে। বেটা কিতা আরো কারো বিয়া করবো নি? আফজল, কিতা মাতে কারবারি করি? Anything wrong? আব্বা, তুমি আসলে বিষয়টা বুঝরায় না। যে মানুষটা আমার এক ফোনর লগে ফোন ধরতা, আমি গত কয়েকটা মাস থাকি তানর পরিবর্তন দেখতাম পাররাম। দেশো আওয়ার পরে তাইন ঠিক মতো আমার লগে না মাতরা না কিচ্ছু। ওই বাড়িত আওয়ার লগে লগে কই বার অইয়া যাইন গি, আমি কিচ্ছু বুঝরাম না। আমি যা বুঝার বুঝিলিছি আব্বা। আমার সংসারো হুকুনর চউখ পড়ছে আব্বা, হুকুনর চউখ। হ্যাঁ? হুকুনর চউখ পড়ছে? কিয়া বানি? তুই খালি আমারে কইয়া দি, কুন হুকুনর চউখ নানি তোর জামাইর উপরে পড়ছে, কুন ডালো বইছে আমারে ক। আমি গেলে নানি গাছর ডালো উঠি নানি, অউ হুকুনর চউখ আনি নানি, আমি ফুটবল খেলমু। এ লেবেলেটিং বা মুখ বন্ধ কর, মাই গো। অনেক সময় দেখাত ভুল অয়, বুঝাত ভুল অয়, হুনাত ভুল অয়, ইশারাত ভুল অয়। তুমি আন্তাজি ভুল বুঝিও না। বাবা এখনো মরছি না, বাবা এখনো বাঁচিয়া আছি। কুনু সময় মন্তাজ আলীয়ে anything wrong অইতে দিতা না। যাও, নি ঠান্ডা ঘুমাও গি। ঘুমাইতাম? আমার ঘুম তো হারাম অই গেছে আব্বা। জানি না আমার কপালো কিতা আছে। মাইজি, অত চিন্তা করিও না। ছাগিরে সেনানি ধরতে, সেনানি বাবায় ধরমু। এর আগে ইলা আমি তো বুঝলাম না বাবা, ই কিতা বলছি? ইয়াল্লা, ও কিলা বলবো? আরে দূর বেবাটর ঘরর বেবা। ফেরতর বাচ্চা, কুবারি নাই, ইখান কিতা লাগি? কে, তুমি আমার নাতি মতে গিয়ে যাও। বাথরুমো গেলাইতে বাবা, সামনে মেলাই জানি জানা। আমি দেখছি না, ফেলতে হয়েছে মাত্র। বেবাটর বেবাট, কুবারি, আল্লাহ, আল্লাহ, আল্লাহ। এ কুবারি আর কুনু বদং আমার কুনু দূর। আমার দুই চোখ অন্ধ করে দাও রে বিধি, আমার দুই চোখ। এই কাকুয়া, কাকুয়া রে, এই কাকুয়া। কিতা অইছে ভাই? কিতা অইছে? তুমি অইলা লস প্রজেক্ট, লাভ প্রজেক্ট নায়, তুমার দিয়া কুনু লাভ অইতো নায়। আরে কি অইবো? অন্যকে ডাকো। অন্য কে বাবা? এই কাকু। এই বাবা। কত ভাই অইছে? কিতা রে মতই? তুমার লগে দেখা। ওই যে লস প্রজেক্ট কাকু। হ্যাঁ? তোমাকে বলে কোনো লাভ হবে না। চুমকি বানু কোথায়? ডেকো। ও মাইজি, চুমকি। আমার দিতে না বাবা। ও ভাই, তাই মতই অইছে, কিতা মাতছো রে বা? বাহ। আজিস না। কিন্তু কামর সময় কিতা লাগি ডাকাডাকি করো? পাথর কাম করো। ও, কিতা, কথা কিতা? ও চুমকি বানু, কই থাও, কিতা করো? তুমার সংসার তো গো বইন হিয়ালে খাইলার। মতই ভাই, ইতা কিতা কও তুমি? আমার সংসার হিয়ালে খাইলার, কিতা কইতে চাইরায় তুমি? বইন গো, খালি খাইরায় আর ঘুমাইরায়। কে কার টানে দেশো আইলো, কিতার লাগি আইলো, কুনু খবর লও না। খবর তো অইলো voice of Matai TV. দুরি বেটা, voice of Matai TV তো ভালা লাগিয়া, খালি এনিথিং প্রবলেমর মাত মাতুন। কিতা অইছে খুলাসা করি ক, নাইলে বাবুয়া দি মারমু, তা আবার তোর মতই টিভি জিরি জিরি আইবো নানি। এন্টিনাত লারা মারিও নেট আনতে পারতে না। হারা, রুক যাও বা সাজন, রুক যাও। ও আব্বা, মতই ভাই ইতা কিতা কইরা? আমি তো কিছু বুঝিয়ার না। তুমি একটু ভালা করি কও না কইবার লাগি। ও মতই ভাই, কিতা কইতে চাইরা আমারে একটু খুলাসা করি কও রে বা। বইন গো, তে হুনো, তুমার জামাই তুমার টানে বিদেশ থনে আইছে না, আইছে ইশকেনা চাইরে অলি গলি যেনে অলি মিয়ার ফুরি সুমনার টানে দেশো আইছে, তুমার টানে আইছে না। হ্যাঁ? ও মতই ভাই, ও মতই ভাই, ইতা কিতা হুনাইলা? ও আব্বা, মতই ভাই, ইতা কিতা হুনাইলা আমারে? দমলো, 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 আমি মন্তাজ আলী, লাঠি আতো থাকলে এক গার পাওয়ার থাকে, ইটা আস্তা সিলেটর মাইনষে জানে। আগে বুঝতে দে, বাকি খবর বাবারে লইতে দে, মতই বাদে আর কুনটা আছে নি ফরমাও। ওই, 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 মতই ভাই, মতই ভাই, কইছেন কিতা অইছে? ভয়েস অফ মতই টিভি ফরমাইবার লাগি আইছইন। খবর অইলো রে বাবা, আমার নিজের দুইটা নয়নে আমি দেখছি। তুমার মনাইছান আইয়া অলি মিয়ার ঘরো ভাত খাইন, বইন, গফ করইন, চা খাইন, শরবত খাইন, যা তা, আরো অনেকতা আছে, কইতাম নায়। সবতা তো কওয়া যায় না। বইন সবতা, বইনর সামনে সবতা কইমু কিলা কইলা কও। ও আব্বা, ও আব্বা, আমি তো কিতা হুনলাম? তাইন বলে দমলো, বাবা মন্তাজ আলী, বিনা বুঝে দাড়ি পাকাইছি না। সেকেন্ডো বাবায় সাত রং ধরতা পারি। আমারে বুঝতে দে, যতই তালা লাড়াচাড়া করো, ইখান জানোস নি, চাবি বাবার আতো। মতই, তুই আমারে দেখাইতে পারবে নি আমার দামান্দে যে কুকীর্তি করের? অলি মিয়ার ঘরো গিয়া যে কুকীর্তি করের, তুই আমারে দেখাইতে পারবে নি? মতই ভাই, তুমি দেখাইতে পারবায় নি কও, আমরা অখনউ তুমার লগে যাইমু। আচ্ছা, বইন চুমকি, তুমার জামাই ঘরো আছে নি? না, তাইন তো কুন সময় বার অইয়া গেছইন। বারাইয়া কই গেছইন? জানি না তো ভাই। জানো না? না। ভয়েস অফ মতই টিভি কুনুদিন মিছা সংবাদ প্রচার করে না, বুঝছো নি? হাছা সংবাদ যেটা ওটাই প্রচার করে। অলি মিয়ার ঘরো। হ্যাঁ, আমার লগে চলো। তালা লাড়াচাড়া করো, চাবি আমার আতো, ইংরেজিতে কয় কি? কি আমার আতো? আমার লগে। আও। ও ভাই। কান্দো না। ও বাবা, আমি তুমার কিতা বা? তুই তো আমার ফুয়া। ফুয়া নি? হ্যাঁ। তে আমারে বালা একজন ডাক্তার দেখাও না কেনে বা? না রে বাবা, আর তুমারে ডাক্তার দেখান যাইতো না। সিলেটর এমন কুনু ডাক্তার বাকি রইছে না, তুমারে চিকিৎসা করাইতে করাইতে শেষ। আমারে ফকির বানাইছো, আর না। আমার কিতা ডাক্তার দেখাইতায় না? না। তে আর তুমার ঘরো আমি আর না। আমি যাইমুগি, আমি যাইমুগি আরো কানো, অনো কাম পাইছি। তারার গরু রাখমু, আর তারা যে টেকা দিবো, অগুন দি আমার ঔষধ পাতি করাইমু। বাহ বেটা বাহ, তে যাস না কেনে? বাবায় অতদিন ধরি ফালরাম, তুই যে বেদনা, তোরে দেখি একদিন কেউ খাবায় নি, যা। খাওয়াইতো না কেনে বা, সবেউ খাওয়াইবো। আমারে সবেউ মায়া করে, আর তারার কাম করমু। আসসালামু আলাইকুম। মায়া করবো। ওয়ালাইকুম সালাম। বাগনা নি বা? ও। জি। ও সুমনা। জি। সুমনা, বা বেটি, বাগনা আইছইন। ইয়াল্লা, তুমি আইছো নি? ও, কিতা করো? ভালা আছো নি? আমার ভালা, তুমি ভালা আছো নি? আছি আলহামদুলিল্লাহ। ও বেটি মাই, আইজকাইলকুর মানুষ ভালা নায়। পাখি যেহেতু বাড়িত আইছে, ঘরো নিয়া হারাই দেও। পাখি? ও, কি জাত পাখি? দেখাই আছে না আমারে? না, আসলে বেদনা নানি একটা পাখি আনছে। ও। ও পাখির কথা কই না। বুঝছি। আহ, অতদিন বেদনা বুঝছিলা না, কিতার লাগি বেদনা করে। সবে পাপ করইন, ও পাপর বুঝা আমি বই আছি। ও, তার লাগি আমার বিষ বেদনা ছাড়ে না। ছাড়তে কিলা, নো ভাই, করো। যাগি বেটি, বাগনা লইয়া কই যাগি? বাবা, মুখ দিয়া তো কইলে অয়, তুমি উঠতা, আমি বইতা। হ্যাঁ, কিতার লাগি মারার দরকার আছে? বেদনা আর একটু বাড়াই। ও দেখ, কেউ আর নেই, বাসা, বাসা। যাইরাম, আমার ডিউটি তো ওটা। হ্যাঁ। আরে বাবা, সচক্ষে দেখলে বিশ্বাস হয়। মতই ভাই কুনু রকম মিছা মাতইন না, ধান্দাবাজি করে না, বুঝছো নি? ঢুক, ঢুক। ভিতরে ঢুক। বাবা। ইনো তো কিতা কিতা, ইনো কিতা? তোমার তান দামান ইনো না? হ্যাঁ? ইনো না তোমার তান? হ্যাঁ? তোমার তান দামান ইনো না? বুয়া, ইয়ার কি করিও না, বাউন্ডারি তোলা বাকি দিব, ও ভাই, ও ভাই, ও, তোমার তান দামান ইনো না? হ্যাঁ? বাউন্ডারি করি যাবি। তারা বর্ডার ভাঙ্গি ইন্ডিয়াত হামাই যায়। ইয়াল্লা, ইয়াল্লা। তারা না, তারা না। পথে ঘাটে বাধায় আইয়া প্রবলেম করে। এনিথিং প্রবলেম করে, বাউন্ডারি বাজিয়ে দিলাম। এই অলি, অলি। একখান খাইলা? ধুর বেটা, একটা টাকা পাইছি না। মন্তাজ, তুই আমার বাড়ি? ও বেটি, পাখির আত্মীয় স্বজন আইছইন। পাখি? ছি, আপনে আমার বাপর বয়সী। বাপর বয়সী যদি না অইতা, নাহলে খসাই একটা চড় মারলাম আপনারে। আমি আইছি মাতমু। ওটা পাখি কে? মায়া নেই। মাইনষে কয় মুরব্বি দেখলে সালাম দিও। কারে সালাম দিতা? কিছু কিছু শয়তান মুরব্বি, ইতা ব্যাটারি যে তার আঁটুর নিচে পেঁচ থাকে নি। ইতা অইলো গি মানুষর উপর শয়তান। আমি রে ভাই প্রতিবন্ধী অইলে ভালা আছি। ইতা মুরব্বি অকলর শয়তানর লাগান না। হায় রে দুনিয়া। হুনো, কাকু একটা কথা কই। তুমি বউত খেলা খেলছো, বউত রং দেখাইছো। তুমার রংরে ঢং বানাইবা আমার মন্তাজ কাকতে। দিবা তুমারে বলি, বুঝছো? ইশকে না চাইর অলি গলি। অইছে, অইছে, খাইবা এখন। ছি, ছি, ছি। থু, বাট্টি মানুষ মশার দুশমন। ডাকর কথা। বাপ অইয়া যেতা কররে ফুরি দেওয়াইয়া, তোর লাগি জাহান্নাম কম ফাক। বেফাইশার বেফাইশা খুবার। ফুরি দিয়া আস্তা গাঁওর বেটাইন নষ্ট করতে, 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 করতে শেষ পর্যন্ত আমার দামান আনিছত বিদেশ থাকি। ইয়াল্লা, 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 ইয়াল্লা। দুই চার, হেমানর হেমান কুবার। বুঝবাইবে, এর ফল মন্তাজ আলী এই জাগাত দিয়া যাইবা। আসো, আসো, মন্তাজ। তোমারে তখন জামাই কইতে আমার ঘিন লাগে। কোন মানুষটারে ভালা পাইয়া আমি বিয়া করছিলাম? কোন মানুষটার লাগি আমি রাইতের পর রাইত নামাজর মুনাজাতো বইয়া কান্দছি? কোন মানুষটার ভালা থাকার লাগি? আজকের ও দিন দেখার লাগি নি? হ্যাঁ, বেটি। আজকের ও দিন দেখার আগে আব্বা তুমি আমারে কেনে বিষ খাওয়াইয়া মারলায়? কান্দিস না। ও বেটা, দামান। আসলে বেটা, তুমি মানুষ নামর কলঙ্ক। তুমার গেছ থাকি তো ইতা আশা করতাম না আছলাম। ই আশা তো তুমার গেছ থাকি করতাম না আছলাম বেটা। এরে, তুমার বউরে দিয়া বেইজ্জত করাইরায়। এখন কিতা তুমি চাইরায় নি তুমার হউরে আমার বেইজ্জত করতো? বারে বারে ঘুঘু তুমি খেয়ে যাও ধান। এবার ঘুঘু তোমার কাইট্টা রাখমু কান। বুঝছো সোনার চান? ছি, থু। বাবা, সব দোষ তুমার আর তুমার ফুরির। তুমি কিতার লাগি তুমার বাড়িত জাগা দিতায়? আর আমার বইনে ভালা পাইয়া কিতার লাগি বিয়া বইতে গে বই? বাবা, কিতার লাগি তুমি তুমার বাড়িত ঠাই দিলায় আর তুমার ঘরো অনো ঠাই দিছো? তুমার নিজর টেকা করিয়া পাঠাইছো বিদেশ। অখন কিতা বিদেশ গেছইন, টেকার মাল অই গেছইন, টেকা দেন চউখে দেন, রঙিন চশমা পিন্দে দেন, তুমি একটা রঙিন দেখা। আইক্কু মায়া আছিল তো বইতো, রাস্তা রাস্তায় ঘুরতো। আরে তান কিলা বানাইছিলায় তুমি না নি? অখন বুড়া আঙ্গুল করছিলাম নি? বুড়া আঙ্গুল চুয়া। তুই যে ডায়লগ দিছস রে ভাই, আর আমার কুনতা কইতাম মুখে আমার বইনর তো কপাল পুড়িও গেছে। সুন্দর। রাস্তায় রকি রইব। এ গুলাম বাচ্চা, মুরব্বিন্তর মাঝখানো যেগিয়ে মাতে ইগুরে বিয়াদব কয়। তুই মুখ বন্ধ কর। ও বেটা, আইজকাইল মানুষ অইয়া মানুষরে বিশ্বাস করতে বড় ডর লাগে। কিতা কইমু আমি? কুনু ভাষা তুকাইয়া পাইরাম না। আসলে রে বাবা, তুমি একটা মানুষ নামর জানোয়ার। আমার ফুরি, আদরর ফুরি, মায়ার ফুরি, যে ফুরিরে বুকুত রাখিয়া বড় করছি, অউ ফুরিয়ে তুমারে ভালা পাইতো। ভালা পাইয়া, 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 পাইয়া আমার ফুরি তুমারে বিয়া দিছি। আমার বাড়িত তুমারে জাগা দিছি। আমার বাড়ির দালান তুলছো, বিল্ডিং তুলছো, বিদেশ আমার টেকায় গেছো। শেষ পর্যন্ত এমন কাম করছো, ডাকর একটা কথা, আঙ্কিত খাইয়া আঙ্কিত ফুর করে দেখি। ইগু মানুষ নামর জানোয়ার। তুমারে আমার দামান কইতেও ঘিন্না, ঘিন্না লাগে। চুমকি, তুমি বেটারে লইয়া সংসার করবায় নি? মাতো! ও বাবা, সংসার কার লগে করে মাইনষে? মানুষর লগে সংসার করে, কুনু অমানুষর লগে তো সংসার করা যায় না বাবা। একটা সংসার টিকিয়া থাকে বিশ্বাস, ভালোবাসায়, সম্মানে। এই মানুষটা তো আমার বিশ্বাস লইয়া খেলছে। আমি এই মানুষটারে মরার আগ পর্যন্ত মাফ করতাম না, কোনোদিন না, কোনোদিন না। আমারে কও চাই, কুনবায়দি আমি তুমার অসুখী রাখছিলাম? আমার অপরাধটা কিতা আছলো তুমার কাছে? আমার অপরাধ কিতা আছলো আমি তুমারে ভালা পাওয়া? দিনর পর দিন তুমার পথ চাই অপেক্ষা করা কিতা আমার অপরাধ আছলো নি? এই বেইমান কইবে নি? তোরে ভালা পাওয়া আমার কত বড় অপরাধ আছলো। চুমকি, মানষে বুঝে মানষর দরদ, কুত্তায় বুঝে কুত্তার দরদ। কুত্তার গেছে মানষে কানলে কুনু সময় কুত্তায় দুখ বুঝতো না। আয় আমার লগে। আমি চাইলাম, কিন্তু আমি তুমারে অভিশাপ দিয়া গেলাম। আমার চোখর প্রত্যেকটা পানির ফুটা তুমারে অভিশাপ দিব, অভিশাপ দিব। রাস্তা ক্লিয়ার আব্বা, রাস্তা ক্লিয়ার। ওই, রাস্তা তো ক্লিয়ার। তারা ফিনিশিং দিয়া গেছে গি। আমরা গিয়া উঠি যাইমু, সমস্যা নাই। এখন তুমি আমার, আমি তুমার। আমরা তখন বিল্ডিংও যাইমু। হ্যাঁ। না কিতা? আব্বা, আমার শরীলো বাক্কা বিষ বেদনা কম লাগে। কিতা অইলো? মন খারাপ করি দেখি উবাই রইলায়? না বউর লাগি কষ্ট লাগে? না, না, কিওর কষ্ট লাগতো? ঠিক আছে, হুনো, তুমি এখন নানি বিল্ডিংও যাইবায়, গিয়া যা দলিল আছে হকলতা আনবায়, কাগজপত্র আনবায়। আর তুমার অউ বউরে নানি তিন কথা কইয়া তালাক দিয়া আইবায়। তুমি আর আমি অউ বিল্ডিংও যাইমু। ঠিক কথা কইছো। তাই, তাইর ভাইয়ে, তাইর বাপে বউততা ইখান মাতিয়া গেছে গি। খালি কুনু কিছু মাতিছি না। তিন কথা চিন্তা করিয়া আমি অখনো যাইমু। অখনো গিয়া উষ্টাইয়া তারারে ই বাড়ি থাকি বিদায় করমু। ই বিল্ডিং আমার। দরকার লাগলে তারার জাগার টেকা আমি তারার মুখো ইটা মারি দিমু। অবশ্যই। আর তাইর কাবিনর 5 লাখ টেকা, অগুনও তাইর মুখো ইটা মারি দিমু। রাস্তাত যাইবা তারা। আমি আজকেউ, মামা, আমি আজকেউ নানি আপনার ফুরি সুমনারে বিয়া করমু। আপনে বিয়ার ব্যবস্থা করউক্কা। আর সম্পূর্ণ কাপড় চোপড় তুমি তাইন রেডি করো, সবতা গুছাও। আমি অখান থাকি আই, আইয়া অখান আমি লইয়া যাইমু গি আমার ঘরো তুমাতানরে। ভাগনা, তুমি ঠিক কথাউ কইছো। মন্তাজরে যুদি আমি দুখান কথা না কই, তে আমি শান্তি পাইতাম নায়। ওই মামা, আমি অখনো যাই, আমি আই। যাও ভাগনা, যাও। আব্বা। আব্বা। মারতে নি? তোরে মারিয়া কিতা অইতো? তোরে মারার লগে তো তুই পড়ি যিবে। অয়, অখানে ঠিক। আপনারাও লগে থাকবা। বেদনা অখন শুরু অইছে, লগে রইছে বিষ। তো কথা, কোন কিন্তু আমার কানতে কানতে করে পাথর অই গেছে। এ বইন, আমার কথা হুনবি। কুত্তা বিলাইর লাগি কান্দিয়া কুনু লাভ অইতো না। এ কুত্তা বিলাই আছিল, এটার লাগি কান্দিয়া কুনু লাভ। তুমার লগে আমার কিছু বুঝাপড়া আছে। আব্বাজি, কিতা বুঝাপড়া? যা বুঝাপড়া করার আমার লগে করো। অয়নি, ঠিক আছে, আমি আপনার ফুরিরে লইয়া আর সংসার করতাম নায়। আপনার ফুরিরে এখন এই মুহূর্তে তিন কথা কইয়া আমি ছাড়িয়া যাইমু। কিন্তু হে, আপনার ফুরির কাবিনর যে 5 লাখ টেকা, আমি মনাই মিয়ায় ই টেকা মারিয়া খাইতাম নায়। আবার? ই টেকা আমি আপনার ফুরির মুখো ইটা মারি দিয়া যাইমু। দিলাইবা। আপনারা দয়া করিয়া আমার বাড়ি খান্তা ছাড়িয়া যাইবা। মাশাআল্লাহ। এই, আমার ফুরিরে তালাক দিলাইবায়, কাবিনর টেকাও দিলাইবায়। সুন্দর কথা বাবাজি, সুন্দর কথা। আর কিতা কইছলা? আর কিতা কইছে, কানে দিয়া হামাইছে নি আপনারা? হামাইতো না, ইখান তো না মানের কথা। আমি বিদেশ গিয়া তিলে তিলে টেকা দিয়া নানি ই বিল্ডিং বানাইছি, আমার বিল্ডিং খালি করি দিবা। দামান, আবার? আবার কিতা আপনারা? না কই। আপনে কিতা বুঝরায়? না কই, কই, বুঝি। আমার বিল্ডিং আপনারা খালি করিয়া যাইবা। আমার বিল্ডিং খালি করি দিবা। বিল্ডিং? জি অয়। বাবাজি, আমি জানতাম ইলা দিন আইবো। কারণ নানি, রাস্তা থাকি মানুষ তুকাইয়া আনিয়া বড় করলে কিছু মানুষ আছে শেষ পর্যন্ত অউ পরিণতি ঘটায়। আমিও জানতাম, অতার লাগি বাবায় কিতা করছি জানো নি? আমার জাগাত বিল্ডিং তুলছো বাবাজি, মাটিও আমার, টেকা তুমার অইতে পারে, বেইসও তুমার, অইলে জাগা বাবার নামে। অতার লাগি জঙ্গারে তালা ধরিলছে বাবায় খুলি না, চাবি দি মুড়াইয়া নানি জঙ্গার ছুটাই না। যুদি ছুটাইলাই তাইলে চাবি দি খুলিলিবায়, অতার লাগি তালা লাড়াচাড়া করে চাবি বাবার আতে। তুমি যাইতায় পারো, আমি যাইতাম না, কারণ জাগা কার? জাগা আপনার? আমার। অখন কে যাইতো? আপনে কিতা বুঝাইতা চাইরা? না, বুঝাইতাম যে না, অখন কে যাইতো? জাগা কার? বাবা, তুমি আমার ঠিক ধরনর মানুষ অকলতর লগে ই কামও করা উচিত। হে, বাড়ি কার? আমার বাপ। বাড়ি কার? বাড়ি আমার। তুই এখন চুপচাপ বড় অইয়া যাইবে। ঠিক আছে, তুই রাস্তার ফুয়া আছলে রাস্তায় যা। বাবা, ঠিক কাম করছো। তোর আসল পরিচয় রাস্তাত। হ্যাঁ? চুমকি? মাইজি, পুরান চাউল ভাতে বলে, মুরব্বিন্তর মাঝখানো যেগি মাতে গিরে বিয়াদব কয়, ইখান সিধা সাচা। বাবাজি, অখন কিতা বুঝছো নি? তুমি যাইতা না কুত্তার বাচ্চা গার ধরিবা করিয়া দিতা? না, না, ঠিক আছে, ঠিক আছে, আমি যাইমু। তবে আমার লগে যে কাজটা তুমিতাইন করছো, ইটা ঠিক করছো না। আমি তিলে তিলে বিদেশর মাটিত দিনরে রাইত, রাইতরে দিন করিয়া, দয়াত দি, দয়াত দি রুজি করিয়া দেশো টেকা পাঠাইছি। তুমাতানর ঘর আছিল মাটির ঘর, আর আইজকু বিল্ডিং করছো আমার টেকায়। অখন তুমিতাইন আমার লগে পল্টি লইলায়। চুমকি, তুমি আর তুমার বাপে, তুমার ভাইয়ে আমারে গেম লইলায় না নি? বাবাজি, পল্টি আমরা লইছি না, পল্টি লইছে ইন্টারন্যাশনাল কাউজে। দেখো না, খালি এক কাউজ, যেমন কুকুর তেমন মুগুর। তুমি যে খালি বিদেশি বিদেশি কইরায়, তুমি কার টেকায় বিদেশ গেছো? আচ্ছা, একটা কথা কইবায় নি তুমি? তুমারে যেহেতু আমি বালা পাইছলাম, তুমার তো কিচ্ছু আছলো না। তুমি রাস্তার মানুষ আছলায়, রাস্তায় রাস্তায় ঘুরতায়। আমি তুমারে বালা পাইছি, আমি তুমারে আমার বাড়িত আনাইছি, আমার বাপে তুমারে পরিচয় দিছইন। আমি তো তুমার টেকা সম্পত্তির লাগি তুমারে বালা পাইছি না। এরকম যা অইবার অই গেছে, দুঃস্বপ্ন মনে করি আমি সবটা ভুলি যাইমু। তুমার আল্লার দোহাই লাগে, তুমার আল্লার দোহাই লাগে, তুমি আমারে ছাড়িয়া যাইও না। আমার জীবনটা তুমি নষ্ট করিও না, তুমি গেলে আমি মরি যাইমু। বাবা রে, তুমার আল্লার দোহাই লাগে, তুমার দুইও পাও ধরলাম রে বাবু, তুমি আমার ফুরিরে থইয়া যাইও না। আমার ফুরির লাখান ফুরি পাইতায় না। যত জাতর হুমকি টুমকি দিরাম রে পুত, একমাত্র তুমি থাকার লাগি। তুমি বাবার মেল থাকি আর আমার ফুরির মেল থাকি হরিয়া যাওয়ার লাগি নায় রে পুত। তুমার কাছে ভিক্ষা চাইরাম, আমার ফুরিরে কলঙ্কিনী বানাইয়া যাইস না রে পুত। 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 জি না, আমি আর তুমার ফুরি লইয়া সংসার করতাম না। যা অবার অই গেছে, শেষ। আমি দেখাইয়া দিমু সুমনারে বিয়া করিয়া। দেখাইয়া দিমু। জান আমার নিছো কি? আমি তা তুকাই না, বুঝছো? আমি আবার বিদেশ যাইমু, আবার গিয়া আমি সবতা করমু, সয় সম্পত্তি সবতা আমার অইবো। আর কাবিনর টেকা কাইলকে চুমকি বানু কোর্টো যাই, তুমার সবতা নানি আমি পায়ে পায়ে বুঝাইয়া দিমু। ইতা কিতা কও তুমি? এরকম, এরকম, তুমি ইতা করিও না। আমি তুমার পাও ধরাম। আমি যদি কুনু ভুল করি, তুমি আমারে মাফ করিয়া দিলে, তুমি আমারে ছাড়িয়া তুমি যাইও না। ইতা কান্দাকাটি করিয়া লাভ নাই। যাওয়ার অই গেছে। আমার মনো তুমার লাগি আর বিন্দু পরিমাণ, চুল পরিমাণ মায়া নাই। দামান। খবরদার কইয়া দিলাম। আমারে আর দামান কইবা না। আমি তুমার কাছে ভিক চাই। এরে, তুমি যাইও না। যাইও না। কান্দিস না তুই, কান্দিস না। ও আল্লাহ। রাস্তার মানুষ আছে, রাস্তাত তো যাইবো। রাস্তার মানুষ রাস্তাত তো যাইবো। তার জীবনে ভালা অইতো না। এ বেজানো না, বেজানো না, ওই। ভাগনা আইও, ভাগনা আইও, সকালে। লাইট খুলি দিছি বাবা। ওই, ওই, সবতা লো, সবতা লো। আব্বা, গাড়ি খবর দিছো নি? ওই, ওই। ভ্যান গাড়ি আইবো না পিকআপ আইবো? Pickup, pickup. ও আচ্ছা। পিকআপ, পালং লং আইয়া পিকআপ বাবা। আমি ছুটাইয়া ধরে আসছি, তারা খালি দিতা। আচ্ছা, আচ্ছা। সবতা আনবে বাবা, নি? হুইল অর্ডার হইছে, হুইল লই আই। লো, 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 সবতা লো। আর ওই শুনুন। বা, আমি। হ্যাঁ, তাড়াতাড়ি আন, ভাগনা আইও, সকালে। সবতা আনছি। বাবা, এগুলি যায়নি। লো, লো। অত মাত মাতস কেনে তুই? সবতা লইতে। বাবারে, বড় অইছে তো বউততা। ডয়ার, মিসরিফ, পালং, আলমারি, ইতা রে বো বাবা, আমি তো বার করতা পারতাম নায়। আমার তো বাবা, ই তো নাই নাই। আমার তো নাই, যতখান কুলাইছে, অতখানে বার করছি। ওই, ওই, ইতা তুই বার করতে পারতে নায়। হুন, ড্রাইভার আইয়া হারলে আমরা সবাই আতে আতে বার করিলিমুনে। ওই, ওই, ফুড়িয়ে ঠিক কথা কইছে, তুই পারতে নায়, থাকউক। বাবা রে বো, আমি গিয়া ভিতরে দেখি চিপা চাপা কুনটা রইছে নি। আচ্ছা, দেখো। গিয়া লইয়া আই। যা, যা। ও আব্বা, তাইন আইতে অত দেরি করইন কেনে? আইতে দেরি করে, মন্তাজ গেছে চোর। বাবা, ওরে বাবা, এই তুই বুতো। ওই তো আমার জুতা এখান রইছে। ইয়াল্লা, ইয়াল্লা, যে দামি জুতা। এই আমার মুখর উপরে তুলিলাইন না। ইতা হিনতে পারতো না রে, ইতা হালা, দেখি। না বাবা, ও তো তোমার জুতা এখান রইছে রে বো। হালা রে বাবা, হালা। শীতর সময় কিনতে পারবা রে বো। ইয়াল্লা, সারা রাই। তুই সিলাই করে দিলাইস, তোর তো জুতা নাই। সব ঠান্ডা হয়ে যায় তোর পাও। অনু, আচ্ছা। বাগনা আইছো নি বা? কিতা অইলো? হিনো তুমি কিতা করিয়া আইছো? মাতো না দেখি। কিতা করিয়া আইতাম? একটা পেচ লাগি গেছে, বুঝছো নি? পেচ? মামা, কইরাম ইখানো নানি আর যাওয়া যাইতো নায়। কেনে? ইখানো কিতা লাগি যাওয়া যাইতো নায়? কিতা লাগি, কিতা অইছে, কও না কেনে? অইছে গিয়া যে আমি যে বিল্ডিং বানাইছি নানি, ই জাগা তো আমার হউরর জাগা আছিল, অউ জাগাত বিল্ডিং তুলছি। অখন আমার হউরে উঠিয়া কইরা জাগা আমার, সবতা আমার, কাগজপত্র আমার, দলিল আমার, তাইলে তো বিল্ডিং অতা আমার নানি। অখন তারা উঠিয়া কর বিল্ডিং তারার, অউ আমারে বার করি দিলাইছে। তার মানে এখন তোমার কিচ্ছু নাই? না, আমি বিদেশ যাইমু, গিয়া ইতা সবতা টেকা পয়সা জোগাড় করমু, রুজি করমু, বিল্ডিং বাল্ডিং বানাইলিমু। বড় জোরে 5-10 বছর লেট অইবো আর কি বানাইতে। বাড়ি তুমি দখল করতে পারতায় নায়। কেমনে পারমু? তারার কাছে সবতা। আস্তা একটা মাখাল বেটা তুই। হউরর জাগার উপরে তুই কুন বাটে বিল্ডিং তুলস? ওই বাবা, আমার বিষ বেদনা থাকলে কিতা অইবো? আমার ই বুদ্ধি আছে। এ, তুই মুখ বন্ধ কর। তুমি বাড়ি বানাইতে অইবো। তোমার ব্যাংক ব্যালেন্সো কত টেকা আছে? ব্যাংক ব্যালেন্সো কত টেকা আছে? ইতা দি কিতা করতায়? তুমি কালকের ভিতরে সব টেকা তুলবায়, তুলিয়া আমার জাগাত তুমি বাড়ি বানাইবায়। আমার বাড়ির দরকার। বাড়ির দরকার ঠিক আছে, তোমার জাগাত তো বানাইতাম। আসলে অইছে গিয়া, আমার অখন ব্যাংক ব্যালেন্সো কুনু টেকা পয়সা নাই, বুঝছো নি? আমারে 5-10 বছর সময় দিবায়, আমি বিদেশ তো যাইমুগি, গিয়া রুজি করিয়া, বুঝছো নি, বিল্ডিং বানাইলিমু, তোমার অখানো তুলিলিবায়। হ্যাঁ? তার মানে তুমি ফকির? হকলতা বউর গেছে খুয়াইয়া আমার গেছে আইছো নায়নি শূন্য আতে? হুনো রে ভাই, তোমার গেছে মাফ চাইরাম, আমি তোমার লগ আমি জীবনেও ধরতাম নায়। অউ শেষ, আমি তোমার লগ ছাড়িছি। ভাই, তুমি বালা বালা আমার বাড়ি থাকি বারো, তাড়াতাড়ি বারো। হ্যাঁ? সুমনা, ইতা কিতা মাতর, কিতা কও? মামা, সুমনা, ইতা কিতা কইরা? দূর বেটা, সবতা খুয়াইয়া আমার ফুড়িরে আইছত বিয়া করতে, মাখালর লাখান। এ বেটা, বারই দে, বারই দে। এই, ওটা করারা, করারা। বাবা, বেনুন খুলিয়া ওই আনু আনু টানিয়া ছিড়িলছি। টাটা বালা আইছত। আরো 500 অখন লস অইলো। ওটা আরা, করারা। ও সুমনা, তুমি তো ইতা কিতা মাতরায়, মামা, মামা কিতা কইরা, আমি কিচ্ছু বুঝরাম না। আমি তো তোমার তানো আশা তোমার বউ ছাড়িয়া আইছি, বুঝছো নি? সুমনা, তোমারে তো আমি বাক্কা পয়সা দিছি বিদেশ থাকিয়া। আচ্ছা, অউ টেকা দিয়া আপাতত চলি, আমি বিদেশ গিয়া আনি, সবতা করমু। দেখি না সোনা, আমার আত ছাড়ো, কয় টেকা আমারে দিলাইছো? হুনো, ই বাড়ি তোমার নায়, বুঝছো নি? যাও, যাও, বারইয়া যাও, আমার কুন্তা বালা লাগে না, বারইয়া যাও, বারইয়া যাও। ইতা কিতা মাতরায়, কিতা কইরায়? তুমি তো অতদিন কইলা উঠিয়া যে আমারে ছাড়া তুমি কিচ্ছু বুঝো না, অখন তোমার কুন্তা বালা লাগে না। হায় রে মানুষ, ছি, তোমার লাগি আমার সোনার সংসার খুয়াইছি, তোমার লাগি আমার সবতা খুয়াইছি, অখন তুমি আমার লগে পল্টি লইলায়। তুমি যেলান, আমিও অলান। টেকা আছে যেবায়, সুমনা আছে অবায়। তুমি কিন্তু আমার লগে এই কাজটা ঠিক করছো না। আমি যা কররাম, বালা কররাম। আর হুনো, আমি তো এখনো ব্যবহার খারাপ করছি না। জুতা নানি আতো লইবার দিও না। যদি বালা চাও, বাড়ি থাকি বারইয়া যাও। যাও। যাও কইছি। মামা, দেখা যায় না, ফুড়ি কিতা করে। ও বাগনা, যাওগি, যাওগি। বারইয়া যাও। বারইয়া যাও। ছি, থু। আমার সব, সব তো মাটি অই গেছে। কে বালা বন্ধু? এ বেটা, আর বন্দি কিতা করতে রে বাবা? আর আইস না, তুই তো যাগি, ডাটা এমনি পড়ি গেছে আমার। আর বাদ দে। আইস না। যা করবো রে বাবা, রে বাবা। ইয়াল্লা, কান্দি কান্দি যাই। যাও রে বাবা, যাও, কত কান্দি কান্দি গেছো। হায় রে বেদনা। ইয়া আফা, ও ভাই, আমি একলাই পারতাম না। ও ভাই, আয়। আল্লাহ, হায় রে বেদনা। বেদনা, না, না, বেদনা। কিতা চিন্তা কররায়? মানুষ কথায় কয় না নি, সঙ্গ দোষে লোহা জলে ভাসে। তুমি যে ফুরির লাগি আমারে ছাড়ি দিলায়, আমারে মারলায়, আমারে কইছো তুমার জীবন থাকি হরাইয়া দিলাইবায়। কই, ই ফুরিটা তো তাইর জীবন থাকি তুমারে হরাইয়া দিলাইছে। তুমারে আমি বারবার বুঝানির চেষ্টা করছিলাম, দুই নৌকাত ফাড়া দিও না, বেশি দূর আগুয়াইতে পারতায় না। তুমি আমার কথা বুঝলায় না, বুঝার চেষ্টাও করলায় না। কিন্তু যে মানুষটার লাগি আমারে ছাড়লায়, অউ মানুষটাউ তুমারে ছাড়িয়া গেলোগি। তুমারে আমি বুঝাইতেও পারলাম না। সব ভালোবাসা টেকার কাছে হার মানে না। দুই দিনর মোহে পড়িয়া, মিষ্টি মিষ্টি কথা হুনিয়া তুমি তুমার আপন বউরে ছাড়ি দিলায়। একটা বার চিন্তা করলায় না, যে মানুষটা আমার লগে অতটা দিন অপেক্ষা করলো, ই মানুষটারে আমি কিলান ছাড়ি দেই? হায় রে ভালোবাসা। চুমকি, তুমি আমারে আর শরম দিও না। আমি যা বুঝার বুঝিলে, আমি আসলে তুমার লগে অন্যায় করছি। আমি বুঝছি না, আমি তাইর কথা হুনিয়া তাইর কথার প্রেমো পড়ি গেছলাম। কিন্তু না, আমি দেখলাম আমি রূপার লাগি পাগল অইছি, কিন্তু আমার হাত থাকি আমি সোনা ছাড়ি দিরাম। যে চুমকি আমার কিচ্ছু যখন আছিল না, অউ চুমকি তখনও আমার হাত ধরছে। আমি যখন বেকার আছলাম, মা নাই, বাপ নাই, আত্মীয় নাই, স্বজন নাই, রাস্তায় রাস্তায় আমি থাকতাম, অউ চুমকি তখনও আমারে বালা পাইছে, বালা পাইয়া আমারে বিয়া করছে, সংসার করছে, আমারে বিদেশ পাঠাইছে। আর আমি আসলে একটা হারামি, আসলে আমি একটা মির্জাফর। আমি তুমার লগে বেইমানি করাটা ঠিক অইছে। টেকা পয়সা রুজি করছি, যেবায় মনো ধরছে অবায়দি নাচিছি। তাইর লগে আমি ফোনো মাতিছি, মাতি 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 এক পর্যায়ে তাইর ফান্দো পড়ি যাই আমি। অউ তাইর কথা হুনিয়া তাইর লগে দেখা করাত আই দেশো, অথচ আমার বউর লগে আমি একটা মিনিট শান্তিতে মাতিছি না। চুমকি, আমি বুঝিলাইছি চুমকি, তাই তো দেখাইয়া দিলাইছে তাইর আসল রূপ। আমিও তাইরে ছাড়িয়া আইছি। তুমি আমারে আর ছাড়িয়া যাইও না। আমি কইছলাম তুমারে ছাড়িয়া দিতাম, কিন্তু না, আমি চাই আমার বউরে লইয়া আমি সারাটা জীবন থাকতাম। চুমকি, তুমি আমারে আল্লার ওয়াস্তে মাফ করি দেও, আল্লার ওয়াস্তে মাফ করি দেও চুমকি, আল্লার ওয়াস্তে মাফ করি দেও। কিতা অইছে? আমারে মাফ করি দিও। মাতো না কেনে? হ্যাঁ? চুমকি? ও চুমকি। চুমকি? চুমকি? সুখ পাখি তোর প্রেমে মন মজাইয়া ঘরে বাইরে।